పిట్ట కొంచెం కూత ఘనం అని నిరూపిస్తోంది తూర్పుగోదావరి జిల్లాకు చెందిన ఓ బాలిక. మొక్కజొన్నతో తేనీరు తయారు చేసి ఔరా అనిపిస్తోంది. తన మేధస్సుతో అంతర్జాతీయ స్థాయిలో పతకాలు సాధించింది. ఈ విద్యార్థిని పేరు గౌతమి. తూర్పుగోదావరి జిల్లా గొల్లప్రోలు మండలం చినజగ్గంపేట ప్రాథమికోన్నత పాఠశాలలో 7వ తరగతి చదువుతోంది. ఉపాధ్యాయులు క్షేత్రస్థాయి ప్రదర్శనకు తీసుకెళ్లినప్పుడొచ్చిన ఆలోచన ఆ బాలికకు పేరు ప్రతిష్టలు తెచ్చిపెట్టింది. తన ఆలోచనకు సాంకేతికతను జోడించి ఉపాధ్యాయులు నిపుణుల సాయంతో మొక్కజొన్న పొత్తుతో తేనీరు తయారు చేసింది. ప్రాజెక్టును కాకినాడ జేఎన్టీయూకు చెందిన ఫుడ్ టెస్టింగ్ ల్యాబ్లో పరీక్షించారు. తేనీరులో పోషక విలువలున్నట్లు ధృవీకరించారు. ఆ తర్వాత మండల స్థాయి నుంచి అంతర్జాతీయ స్థాయి సైన్స్ ఫేర్లో ప్రదర్శించి బంగారు పతకం సాధించింది. తాను తయారు చేసిన తేనీరుకు పేటెంటు పొందవచ్చని నిపుణులు సూచించారని ఆ దిశగా ప్రయత్నాలు చేస్తున్నట్లు గౌతమి చెబుతుంది. ఫిల్టర్ చేసిన డికాషన్ అలాగే తాగవచ్చు, లేదంటే హనీ లేదా నిమ్మరసం కలుపుకొని తాగవచ్చు. ఈ టీనీ పౌడర్ని ఉపయోగించడం వల్ల దీంట్లో యాంటీ ఆక్సిడెంట్ కలిగిన పదార్థం ఉంటుంది సార్. ఇది వ్యాధి నిరోధక శక్తిని క్రమపరుస్తుంది సార్. శరీరంలో ఉన్న షుగర్ని క్రమపరుస్తుంది సార్. బీపీని క్రమపరుస్తుంది సార్. కొలెస్ట్రాల్ని క్రమపరుస్తుంది సార్. గౌట్ వ్యాధి నివారించడానికి మూత్రాశయంలో రాళ్ళు, మూత్రపిండంలో రాళ్ళు ఏర్పడకుండా చేస్తుంది సార్. కీళ్ళ నొప్పులు తగ్గించడానికి ఉపయోగపడుతుంది సార్. తల రాళ్ళ కన్నా కాపాడుతుంది సార్. మారుమూల గ్రామంలోని ప్రభుత్వ పాఠశాల నుంచి అంతర్జాతీయ స్థాయిలో ప్రతిభ కనబర్చిన గౌతమిని సిబ్బంది, గ్రామస్తులు అభినందిస్తున్నారు. క్షేత్ర పరిశీలనకి పంటల గురించి చెప్పేటప్పుడు ముందు సంవత్సరం నవంబర్ నెలలో క్షేత్ర పరిశీలనకి తీసుకెళ్ళడం జరిగింది పిల్లల్ని. చుట్టుపక్కల ఉన్నటువంటి గ్రామం చుట్టుపక్కల ఉన్నటువంటి వరి, అలాగే మొక్కజొన్న, బెండ, తర్వాత మిరప, పత్తి మొదలైనటువంటి పంటల గురించి పిల్లలకు చూపించి అక్కడ వాటి గురించి ఏ విధంగా పండిస్తారో, ఏ విధంగా దిగుబడి వస్తుంది, పంటను ఏ విధంగా పండిస్తారనే దాని గురించి వివరించగా అక్కడ మొక్కజొన్న గురించి చెప్పడం జరిగింది. గుళ్ళ గౌతమి అనేటువంటి పాప ఏమన్నదంటే, సార్ మరి ఈ మొక్కజొన్న ఈ దారాలు అనేటువంటి ఎందుకు ఉపయోగపడతాయనేసి అడిగింది. ఈ యొక్క చినజగ్గంపేట ప్రాథమికోన్నత పాఠశాలను జాతీయ స్థాయిలో రపరపలాడించారని, ఎంతో పేరు ప్రఖ్యాతులు సంపాదించారని నేను ఈ విధంగా తెలియజేస్తూ, నేను ఎంతో గర్వంగా మా ఉపాధ్యాయ సిబ్బంది అంతా కూడా, మా విద్యార్థిని, మా ఉపాధ్యాయుల్ని కూడా మేము ఎంతో ఘనంగా సత్కరించుకోవడానికి, సన్మానించుకోవడానికి వాళ్ళిద్దరూ దీనికి అర్హులని మేము తెలియజేస్తూ, ఈ కీర్తిని సంపాదించి పెట్టినటువంటి వాళ్ళిద్దరికీ కూడా మా శుభాకాంక్షలు మేము తెలియజేసుకుంటున్నాను. మరి దీనికి ప్రోత్సహించినటువంటి గోవిందరాజు గారు చక్కని టీచరు, మంచి ప్రోత్సాహాన్ని ఇచ్చి మంచిగా అందరినీ కూడా గ్యాదర్ చేయడం జరుగుతుంది. కాబట్టి ఇవి మరింతగా ఎక్కువ మందిని పార్టిసిపేట్ చేసేలా చేయాల్సిన కోరుతూ థ్యాంక్ యూ. చిన్న వయస్సులోనే తన మేధస్సుతో అంతర్జాతీయ స్థాయిలో పతకాలు సాధించిన గౌతమి నేటి తరానికి ఆదర్శంగా నిలుస్తోంది.